이 쇼핑몰을 왜 만들었냐 하면, 일단 우리 이런 되게 특별한 제품들 있잖아요. 이런 제품들을 아주 자연스럽게 소개를 하는 것도 방법이고, 그 이유도 있겠고, 우리 슬립센터를 소개하는 것도 하나의 이유가 되겠지만, 저희 아이템들은 다 보면은 맞춤형이 많잖아요. 직접 우리 센터에 오셔서 이런 것들을 보고 나한테 맞는지 어떤 게 좋을지를 서로 커뮤니케이션을 해서 결정하게 되는데, 온라인에서 판매되는 제품들은 뭐 그냥 내가 맞겠다 싶으면 사보는 거고, 설명 들어보니까 좋을 것 같아 해서 사게 되는 경우도 많잖아요. 근데 사실 온라인에서 제품을 사서 와 정말 성공이다 라고 하는 경우가 그닥 많지는 않죠. 그냥 싼 거야, 그냥 에이 하고 버리면 말지만, 이게 가격대가 있는 것들은 사는 게 상당히 고민이고, 그래서 막 이거저거 비교하고 검색하다 보면 시간 많이 가죠. 그리고 나중에는 뭐가 뭔지 잘 모르는 상태가 되기도 합니다. 워낙 정보가 많고 정말 마케팅이 현란하잖아요. 그리고 그 설명 듣고 있으면 진짜 다 될 것 같은데, 막상 제품을 받아서 써보면 현실은 그게 아닌 경우가 너무 많은 거죠. 그래서 제가 그동안에 나름 또 20, 30년을 이 분야를 해오고, 또 많은 제품들을 접해보고, 그런 제품들을 써본 사람들, 그런 제품들을 만드는 사람들을 많이 봐왔잖아요. 그래서 제 쇼핑몰을 만든 목적 중에 가장 큰 게, 이렇게 많은 제품들을 다 모아서 이 제품은 이런 분에게 맞고 이 제품은 이런 분에는 맞지 않고, 또 여러 제품 중에서 가성비가 어떤 게 좋을까, 그걸 또 따져보는 것도 쉽지 않은 일이잖아요. 제가 그런 것들을 뭐 같은 기능이라면 좀 더 저렴한 제품들을 찾아서 살 수 있게 도와주는 것도 역할을 생각을 하거든요. 궁극적인 취지는 수많은 제품들을 코골이와 관련된, 수면과 관련된, 그리고 건강에 관련된 제품들을 한 군데를 모아서 제가 검증할 수 있는 것들은 검증해서 이것들을 이 소비자들이, 구매자들이 올바른 결정을 할 수 있도록 도와주고자 하는 게 목표입니다. 저희가 잘할 수 있는 부분들은 저희 제품으로 하지만 제가 못하는 것 또는 제가 힘든 것들도 있겠죠. 근데 꼭 필요한 것들이 있습니다. 저희 개발자 마인드는 세상에 좋은 제품을 찾아봅니다. 그런데 이게 별로 이렇게 내 마음에 안 드는 제품들은 내가 만들 수 있으면 개발을 해버리는 거죠. 그게 이제 저는 이 구강장 치료나 이런 제가 만든 제품들에 특화된 거고, 제가 또 만들기 힘든 거 있잖아요. 뭐 양압기니 또는 뭐 침대니 매트리스, 이런 거는 되게 규모도 크고 힘들거든요. 또 나름대로 또 그 수면에 좋은 제품들이 또 많이 있습니다. 아이디어 제품들이 많이 있고요. 그런 것들은 제가 굳이 안 해도 잘하는 사람들이 하시면 되는데, 그런 것들이 어떤 사람에게 필요할지, 어떤 사람이 쓰면은 뭐 별 효과가 없을지, 그런 것들을 제 나름대로 공부하고 체험해보고 그런 것들을 도와주고자 하는 겁니다. 저희 쇼핑몰의 이름은 코코닥몰입니다. 그래서 시중에 나와 있는 코골이와 관련된 제품들을 계속 런칭을 할 거고요. 수면에 도움이 되는 제품들을 런칭을 할 겁니다. 제가 찾는 게 또 한계가 있으면 우리 구독자님들께서 요청을 해주시면 그걸 또 제가 사서 써보고, 또 이거는 이런 사람에게 필요하겠다 하면 그거를 쇼핑몰에 상품을 런칭하고 이런 식으로 진행을 해 갈 예정입니다.